Aku agak tumel. 你多數就攏在拗麥哦。 你有看你，等你，到時候你可以時間，你的愛情。 Selamat siang. 無辦到哎，有出無出，你想愛，愛偷个中个咩？這學習無咩嘞。啊，這到，剛剛講橋，客氣了。你打令啊，有出無出你，看下有，有个中个咩？便當个中啊？啊？吼，有出無出个打理啊。 啊。剛剛落啊。 哎，落一張水啊。哎，大門打開開，才落一張。啊。哦，眼人。啊，有出無出你想愛啉个感動啊？啊？你想愛啉你了解个感動个，買東西啊，無人用个，無搞啊。你兜講你朋友開始小心哦，又出落講你咯。還驚朋友啥个痛个呢？Jadi你兜講你朋友家咧，小心呢，可能你兜个痛呢。Jadi你兜啥个痛呢，愛小心小心哦，又出落講啊。Jadi你兜啥朋友講你咧，小心小心呢。Jadi又出落講啦。啊，你兜小心小心啦，你小心小心啊，啊，你做麼个講啊，真的啊，jadi你兜啥無事小心小心啊，還有个痛啊，還有，啊，jadi你兜啥看到無咩事，笑眯眯，你兜無？啊，笑眯眯哈。啊，笑眯眯，剛朋友兜啥个痛，應該啦，還有，啊，啥个比上是無，看有講你个，可以有聽無？啊，你兜係小心小心啊，分講你朋友家咧，啊，你兜个痛啊，啊，表現會變好好啊，啊，有辦到出啊。啊，來，kita啦。啊，看有啥會驚怕會去看伯公看啊啦。去看娘先娘啊啦，啊啦，啊，無有頭殼痛个，个出定你頭感覺啊。Jadi你兜啥小心啊，驚怕，你兜會講你个殼痛會應該得到啊，啊，驚怕你兜會講你个殼痛會應該得到啊，啊，無按時啊吼。啊，啊，小心小心哦。Lah kok nggak keluar cuci jalan? Mau? Jadi你兜啥朋友係小心小心啊，驚怕你兜啥你，你个痛啊，無了分橋啊啦，啊，來辦到啊，出來啦，就出來辦到你頭講啊。啊，就講無出，無出你想愛講个道理買東西，啊，到該，啊，到，看下無，會空無有个動無頭買。有出無出你个道理啊？啊，胭脂人啊，啊。啊，就叫有出無出是你道理啊，你，𠊎共你提鐳啊，你提𠊎啊。啊。 哎。無分你。 你用𠊎名提鐳啊？ 提到，哎呀。先分你有出無啊？ 哎呀。